নতুন করি আবার খেলার লাগি প্রস্তুত অইছি। অবশ্যই আগর ম্যাচো কিচ্ছু করা গেছে না। অবশ্যই MP40-র বালা আপগ্রেড আছলো। এর লাগি এখানো দেখরাম না, আমার নাম করি, ইনো 63 আছে, 74 আছে। অবশ্যই প্রো প্লেয়ার অনেক, আমি এখন কিন্তু একটু সাবধানে খেলা লাগবো, আমার লুট লাগবো সর্বপ্রথম। নেক্সট ম্যাচর লাগি প্রস্তুত অইছে, এখন দেখা যাক কুনানো লামা যায়। আগে একটা ভুলর কারণে অবশ্যই অনেকটা ড্যামেজ দেওয়া গেছে না, তবে অবশ্যই কিল করতাম পারছি না। দুইটা কিল মাত্র অইছে। আচ্ছা, দেখা যাক, ইনো প্রচুর এনিমি, লামা ওর ইনো অনেক প্রো প্লেয়ার আছে। আছে 74 স্কোরার আছে, 65 স্কোরার আছে, 63 স্কোরার আছে, সমস্যা নাই, ইতা ডরাইয়া লাভ নাই। আমার মেইন জিনিস অইলো গিয়া আমার লুট লাগবো, এখন লুটর লাগি আমি সারভাইভ করি খেলা লাগবো। অবশ্যই কিল তো করমু, অবশ্যই কিল কম অউক আর বেশ অউক, বয়াটা আমার নেওয়া লাগবো, বয়াটা আমার জরুরি। কেননা বয়া অইলে আমি ব্রোঞ্জ থাকি আমি উদ্ধার অইয়া আমি ব্রোঞ্জ থাকি সামনে দি যাইমু সিলভারো, সিলভার আর নাইলে গোল্ড, সিলভারো যাইমু। এখন দেখা যাক, আমি মিলো লামলাম, মিলো অবশ্যই এনিমি লামে না, আমি জানা যা সম্ভব। অবশ্যই এনিমি নাই, এর লাগি তাড়াতাড়ি গিয়া আগে লুট লইতাম অইবো। লুট যতখান পারি সম্ভব যতখান অতখান লইতাম অইবো। লুট লইলে অবশ্যই এনিমি মারা প্রায় নিজর লাগি কিচ্ছু নাই। লাগি সব সময় যদি আপনারাও ফ্রি ফায়ার হোক আর যে পাবজি হোক, যেটা খেলার লাগি আপনে যে দিন লইন, আগে আপনার অইলো গিয়া লুট, আপনে যা লুট লইবা, তাও বালা। আমার famous, update famous আছে। আমার কাছে একটা চাক্কু, MP5 আছে, MP5 লইমু। MP5ও অনেকটা বালা দে আপগ্রেড। আমার কাছে ছোট শটগান আছে, MP40 গুল্লি আছে। দুইওটা MP5 দিয়া খেলা অসম্ভব অইযিবো। XMB একটা আছে। দেখা যাউক, XMB একটা লইমু। আমার কাছে একটা গুল্লি, AK-র গুল্লি, শটগান, AK-র একটা এমো লাগবো। অইছে, এখন আমি আগুয়াইতাম অইবো সামনে দিয়া। আমার কাছে ব্যাগ উগ সকলতা আছে। আগে ব্যাগ লওয়া লাগবো, ব্যাগ ছাড়া তো কিচ্ছু অর না। আমি অবশ্যই কার্বিক দি খেলতাম না, অবশ্যই কার্বিক দি খেলা যায় না। এখন দেখি যাউক, শটগান আছে নি? না, অবশ্যই শটগান পাওয়া, আমার মনের মতো কুনু বন্দুক পাওয়া যায় না, যেলান যেটা দিয়া খেলি আমি অবশ্যই সবসময়। এখন তো আমার লুটর লাগি একটু কষ্ট করা লাগে, কেননা লুট অবশ্যই এখানো পাইরাম না। অবশ্যই যে সব বন্দুক আছে, ইতা দিয়া খেলা আর কি প্রায় সম্ভব আছে। আছে আমার কাছে XMB আছে, আছে MP5 আছে, সমস্যা নাই, দেখি ও গরো লাগে কিছু আছে। আছে, ফেমাস আছে, ফেমাস অবশ্যই MP5 থাকি বালা আপগ্রেড দে। এর মধ্যে আমার আপগ্রেড, এর মধ্যে দেখি সামনে, হ্যাঁ, সামনে দি তো একটা এনিমি, এখন তারার লগে দেখা না করলে কিলান লাগে। এখন দেখি তাইন কারে শটাইরা, ওখান আগে দেখতে অইবো। অবশ্যই তানরে আমি দেখতাম পাররাম না, কেননা তাইন নাই, আমার কান্দা কাছাত নাই। হ্যাঁ, দেখছি, তানরে দেখিলিছি আমি। অবশ্যই অনো কান্দা কাছাত একটা এনিমি আছে। দুইটা কিল অইছে। অবশ্যই আমার মেডিকেট হালকা একটু কমছে, মেডিকেটটা করিলে এখানে না, মেডিকেট করার সময় কেউ মারলে কিচ্ছু করা যায় না, এর লাগি মেডিকেট নিরাপদ জাগাত মারা বালা, এর লাগি উঠলাম। এখন তাইন দেখি কিছু লই আইছইন নি, তানোর তো লুট বক্স লাগের, নতুন লই আইছইন মাত্র। আমার কাছে আছে সেন্সর আছে, সেন্সর আপগ্রেড আছে নি না, এর লাগি আমি আবার ফেমাসটা লইলিমু। লইয়া আমি সামনের দিকে আগুয়ানি লাগি যাইমু। শটগানর এমো আছে, আমার অবশ্যই শটগানর এমো লাগতো না, এখানে না, আমার শটগানর এমো, শটগান নাই আমার কাছে অবশ্যই এখন, এর লাগি আমার কুনু এমো লাগতো নায়। আমার কাছে হেমলেট আছে, 3 লেভেলর হেমলেটটা লাগাইছি। আমার কাছে UMP আছে, না MP5, আমার আপগ্রেড ব্যাগ আছে। এখন আমি সামনের দিকে আগুয়াইতাম পারমু। ও সময় অবশ্যই একটা গ্লুয়াল পাইছি, গ্লুয়াল অইলো গিয়া একটা অন্তত একটা গুরুত্বপূর্ণ একটা জিনিস, কেননা গ্লুয়াল অবশ্যই এনিমি মারলে অবশ্যই গ্লুয়াল পাতানিটা একটা বেটার কাম। অবশ্যই প্রো প্লেয়ারর কাজ অইলো গিয়া গ্লুয়ালটা সামনে ঠিক মতো বোয়ানি, অবশ্যই গ্লুয়াল পাতানি অইলো গিয়া প্রো প্লেয়ারর কাম। অবশ্যই দেখা যাক কিছু করা যায় কিনা। না, প্রথম নম্বর জোন দিছে। অবশ্যই আমাকে এখন একটু সতর্ক করিয়া খেলতে অইবো। এইনো যে একটা বন্দুক আছে, দেখছেন একটা, তো লাল কালার আপডেট আছে, কিন্তু আপডেটটা গেছে গিয়া, এর লাগি আমি আপডেট ছাড়া বন্দুক লইয়াও সামনের দিকে আগুয়ানির চেষ্টা করমু। শটগানর গুল্লি এমো আছে, শটগানর এমো লইয়া লাভ নাই। এখন আগুয়াইতাম অইবো। কিলর তো খাতাত মাত্র দুইটা নাম লেখাইছি, কিল অইছে না, অবশ্যই ইনো কিলর জাগা আসলো না এর লাগি। অবশ্যই সামনের দিকে উঠলে অবশ্যই অনেক কিল অইবো। জোন দিলাইছে, আমার যাইতে অইবো। এখন আমি ওবা থাকি গিয়া একটা সরকি আছে, অবশ্যই খেলতে খেলতে একটা অভ্যাস অই গেছে যে কুনানো কুন জাগা, কুনানো কিতা আছে, অবশ্যই চিনা যায়। অবশ্যই মানুষর ইটা অভ্যাস অই যায়। এখানো একটা সরকি আছে, ও সরকিটা সরিয়া আমি যাইমুগি। আমার আতো আছে এক্সএমবি আছে আর P90 আছে। P90টা আতো লইমু, লইয়া আমি সামনে দি যাইমু। এখন আমি কান্দা কাছা দেখমু আমার এনিমি আছইন উছইন নি। তো দেখা যার না এনিমি, তাহলে ছুটাছুটি করলা অনে, সামনে দি এনিমি নাই। অবশ্যই কেন আমি তাহলে অবশ্যই আমার কাছে যদি একটা বোমা, একটা টাইম বোম থাকতো, আমি অনো ফিটিং করে থইলাম অনে, কেন ইনো কেউ নাই, এর লাগি কেউ থইতে পারছে না। অবশ্যই আমি ভিতরে হামাইমু। ভিতরে হামাইয়া আমার লুট লাগবো, অবশ্যই লুট ছাড়া তো আর কিছু করা যায় না। আমার বন্দুকও একটা, কান্দা থাকি একটা শট খেলার লাগি একটা বন্দুক লাগবো আমার। আর দূরই খেলার লাগি একটা বন্দুক লাগবো। অবশ্যই আমার সকলতা আছে। এখন যাইতাম কি অইবো, এখন দেখি কুনু এনিমি পাওয়া যায় কিনা না। বালা প্লেয়ার পড়তে পারে, এখন দেখা যাক কিছু করা যায় না। পলিটিক্যাল খেলোয়াড় যদি অয় তারা কিন্তু আত দিও মানুষ টুসি মারি অনেক ড্যামেজ দিলায়, যদি অনেক বালা খেলায় যারা এরা। অবশ্যই কেউ আছইন নি না। একটা এনিমি দেখছি আমি, আমি একটা এনিমি দেখছি। এন্ডে আমি শট করতে অইলে আমার অবশ্যই তাইন যেটা কি তাইনরে দেখছি আমি অবশ্যই। এখন গিয়া কান্দাত গিয়া শট করা লাগবো, কেননা তানরে মারতে অইলে একটু কান্দাত যাওয়া লাগবো, কেননা বন্দুকর লেন্সে অতটা ধরের না। তানরে মারতে অইলে আমি পিছে দিয়া যাইতাম অইবো। অবশ্যই আমি ডেঞ্জারর ভিতরে আছি, এর লাগি আমি দুই তলাত উঠতাম অইবো, উঠিয়া বার চাইতাম অইবো তানর লাগি। এখানো ডেঞ্জারর ভিতরে আছি যখন, অবশ্যই তাইন আছইন। ডেঞ্জারটা একটু নিরাপদে পালন করা লাগে। ডেঞ্জারটা শেষ অই যাউক। পুরোপুরি রেডি অই গেছি আমি। তাইন কুনানো গেছইন, তান ঠিকানাটা আমি পাইছি না। অবশ্যই সামনে দি একটা লুট বক্স আছে। এখন লুট বক্সর কান্দা কাছাত তাইন থাকবা, কেননা লুট বক্স, যেলান কইছলাম ওলান সামনে খুব একটা গরম শটাশটি অর। অবশ্যই একটা এনিমি দেখছি আমি। তাইন অউ কান্দা কাছাত আছইন। অবশ্যই তানরে আমি খালাস করছি বহুত বিলে, কেননা আমার মেডিকেটও নাই। অবশ্যই আমার কাছে, আগে গিয়া আমার মেডিকেট করানি লাগবো, কেননা অন্য কেউ যদি আয় তাইলে আমি তার মুখামুখি করা লাগবো। আমার শটগানর গুল্লি মাত্র দুইটা আছে, এখনো একটা শটগানর গুল্লি আছে, সমস্যা নাই, আগে আমার মেডিকেট করানি দরকার। সবচেয়ে বেটার কাম যে একটা মেডিকেট করাইয়া রাখা। অবশ্যই একটা কোন সময় কোন এনিমি আইবো কওয়া যাইতো না। এখন আমার কাছে আছে অনেক, MP40র এমো আছে, MP40র এমো কিন্তু আমি আলগোস সাইডে দি ফালাই দিমু। একটা শটগানর এমো আছে। আমি সামনের দিকে যারে মারছিলাম, তার কাছ থাকি একটু লুট লই আইমু, কেননা তাইন শটগান দি খেলছইন, বালা খেলছইন। দুইটা শট, একটা শট করার লগে আমার প্রচুর মেডিকেট কমাইলিছইন। আমার একে এমো লাগবো, মেডিকেট অবশ্যই একটা লইলাই। এক্সএমবি অবশ্যই খুব একটা বালা বন্দুক। তেবো এক্সএমবি দি খেলা একটা প্রচুর বালা কাম। যার যেটা সুবিধা, ওটা দিও খেলে মানুষে, যার যেটা সুবিধা মনে করে, ওটা দিও খেলে। আচ্ছা, দেখা যাক, এখন সামনে আগুয়ানি যাউক, দেখি কুনু এনিমি আছে কিনা। না, অনে একটা লুট বক্স পড়ছে লাগের। লুট বক্সো আমি যাইরাম, আমার একটা আশা আছিল, গুলেজা দিয়া খেলতাম। এখন গুলেজা যদি পাইলাই, তাইলে একটা বালা একটা কাম অইবো। দেখা যাউক, কান্দা কাছাত তো এনিমি থাকবো অবশ্যই, পাঁচজন রইছইন মাত্র। ইটা দেখি অবাক লাগের, কেননা আমি অনেক সময় দেখতাম, কিল করতে করতে বড়াইলিছি, কেননা এখন আস্তে আস্তে খেলার বাদে আমি যে সময় ব্রোঞ্জিনো উঠি গেছি, ব্রোঞ্জিন 3, এ সময় দেখি আমার অইছে না, অইতো নায়, আমার ব্লুয়াল আইছে, সমস্যা নাই। আমার সামনে পাঁচজন আছইন, পাঁচজন থাকি অবশ্যই মারা যাইবো, কিন্তু আমার বেস্ট যেটা আমি চাইরাম, একটা অইতো নায়। আমি জুনর আগে আইতাম পারমু, অইলে আমি দেখরাম কান্দা কাছায় কুনু এনিমি আছে নি, না এনিমি, এখন যাইতাম অইবো, দেখি কিছু পাই কিনা না। অবশ্যই মানুষে যেটা চায়, ইটা পায় না। যাই দেখি এখন কিছু করা যায় কিনা না। ওখানে এনিমির একটা, না, এখানে এডাব্লিউএম আছে। এডাব্লিউএম দি খেলা তো আমার বালা লাগে না অবশ্যই। সামনে দিয়া আগুয়ানি যাউক, জুন দিলাইছে। আমার শটগানর গুলিও প্রচুর আছে, আমার কাছে আছে একটা বোমা মেশিন আছে, এটার নাম অবশ্যই একটা আছে। এখন আমি দেখা যাউক সামনের দিকে আগুয়াইরাম, লুট বক্সও আছে, আর মাত্র পাঁচজন আছইন, মাত্র পাঁচজন। পাঁচজনর ভিতরে আমি জানি অবশ্যই প্রো প্লেয়ার থাকবো, কেননা প্রো প্লেয়ারে অবশ্যই লাস্টে দিয়া অ্যাটাক করে বেশি করিয়া। আমি এখানো বোমাটা আছে, বোমাটা লইলে আমার বন্দুক একটা ফালানি লাগবো। আর আমার ইনো দুইটা বন্দুক আছে, একটা শর্ট রেঞ্জ, একটা হাই রেঞ্জ খেলার লাগি। শর্ট রেঞ্জ খেলার লাগি আমার অইলো গিয়া শটগান, আর হাই রেঞ্জ খেলার লাগি আছে এক্সএমবি, এক্সএমবিও বালা বন্দুক আছে অবশ্যই। আর মাত্র আছইন পাঁচজন এনিমি, পাঁচজন আছইন অবশ্যই। পাঁচজন থাকি হাইয়েস্ট লেভেল আর 74 যেইন আছইন, এইন থাকবা অবশ্যই। কেননা তাইন তো আর যাইতা কিনা অন্য কুনু গেমো যাইতা না, তাইন অউ গেমো থাকবা। এখন সামনে দিয়ে আমি, আমার কাছে ব্লুয়াল আছে অবশ্যই, ব্লুয়াল মারি আমার সামনের ব্যাকআপটা দিতাম পারমু। এখন কুনু এনিমি আছে নি, মাত্র চাইরজন, মানে আমি ছাড়া আর মাত্র তিনজন আছইন, তিনজন অবশ্যই টিম আপ করতে পারছে না কেউর লগে। অবশ্যই একটা আমার কাছে একটা লেন্সটা লাগানি খুব বালা একটা ব্যাপার। লেন্স পাইছি, অবশ্যই আমি লেন্সটা আমি নিয়া এক্সএমবিত লাগাই দিমু। লাগে না এখানে, ওই তো লাগছে। অইছে, এখন আমার চেক ইট। হ্যাঁ, খুব মজা লাগের, কুনু শব্দ ছাড়া একটা গুল্লি করলাম। হ্যাঁ, 3 নাম্বার জুন দিলাইছে, আমি কান্দা কাছাত আগুয়াইতাম অইবো, কেননা এনিমি বাদে যদি লাস্টে দিয়া আই আমার অর্ধেক খাইলিবো জুনে, অর্ধেক তারা মারি দিবো। এর লাগি আমি আগে আগে সকলতা শেষ কররাম। ও নো, এখানো ডেঞ্জার দিলাইছে, যেরা যেরা আছইন এরা কিন্তু খুব সাবধানে আছইন। ডেঞ্জার শেষ অইতে আরো 2 সেকেন্ড আছে, 2 সেকেন্ড না 3 সেকেন্ড আছে। আস্তে আস্তে শেষ অই যার, শেষ অই যিবো। ডেঞ্জার পড়ছে। একটা ডেঞ্জার থাকি বাঁচার একটা পদ্ধতি অইলো গিয়া নিজর শরীলো কুনু বোমার আওয়াজ আইতো না করিয়া, পেন অথবা চাক্কু যে কুনু একটা চালাইতে।